ও আগে দিলে, ও আগে, আরো থুড়া আগে, থুড়া আগে। ওরা বেটা ব্রেক মারি দেও, ওরা ব্রেক মারি দেও। লাম বেটা, বাইক লাম, বাইক লাম। আও বা, লামো, লামো, লামো। মামাই, লামো, লামো, লামো। লামিয়ার বেটা, উবা। মামা, বাড়া হয়ে গেল। এর বেটা বাড়া। বাংলা নাই বেটা, দিলাও, দিলাও, দিও। বাংলা তো আমার ইনো নাই মনে হয়। তুমি বেটা বাইক না বিদেশ থাকি আইছো, দেও না, বাড়া করে দেও না। বাংলা তো নাই রে বা। দিলাই, দিলাই। দিলাই, ও দিলাই বেটা, সামনে রাস্তাত আমি দিলাই। খুশ নি বেটা, অইছে নি? ও বা, অইছে। অইব। ও, অইছে, আচ্ছা, যাও, অসুবিধা নাই। আচ্ছা, ঠিক আছে। চলো ভাই। বাড়া দেবা, বক্কা থইলে, দলা কই মামাই। তুমি রো মামু বুঝছো না নি, বহুত শিয়ান মা। দূর বেটা শিয়ান কি, আমি রুজি করি নি আমি। আমি কিতা বিদেশ গেছিলাম, বিদেশও আগর মতো রুজি রাজা নাই, বুঝছো নি? তুমি জানো বাবা, আমি কি কষ্ট করে দিন যার আমি জানি। আমি বেটা কিছু বুঝি না তো। মামাই তোমারে চিনি নাই, তুমি যে শিয়ান মামু। এ শিয়ান, এর বেটা। ও ভাই, ছোট লামি যাই তো। ওই বাড়িত আছইন তো না নি? ও বাড়িত আছে। ওই রে বা, কতদিন তাই দেখছি না জানি, এখন দেখতাম। তোমার মামু লখাইয়ে কিতা করইন? তাইন আর কিতা করতো, তো ঘুরইন আর তো অতা অতা করে। এনর মাত মাতিও না, এন বুঝছো না নি? নিজ মতলবই বুঝরায় না নি, খালি নিজর স্বার্থ বুঝইন, আর কুনটাও বুঝইন না। কিতা নু কারবারও লাগলো বেটা? ইতা লাগছিল আর কারবার উরবার বাদ দিয়া অখন আন্দু ঘুরাফিরা কররা। মুরুগ নিল মোটাই জনে চাইরটা। কিওর পয়সা, কিওর কিতা, এখন দেখলে হবায়, দেখলে হবায় বাগে। ইতা বুঝবায় না নি, ইতা তো নিজর মতলব বুঝছো না নি। মুরুগ নিছইন গো তো স্বার্থ আদায় অই গেছে, এখন আর তা টেকা পয়সা দিয়া কিতা করতা। তানার আর তো মান সম্মান আছে নি। সেদিন আইলাম বিদেশ থাকি, অটো থাকি লামিয়ালে কইন বাইক না দিলাও টেকা, বুঝছো না নি? তাইন তো লাও। তার কারবার অতো ওটা। অয়। অগুটাইন তো নে আনতো, আর দিত না। অয়, ওটা করইন তাইন, বুঝছো না? আমার মুরুগ নিয়ার পাত্তা পাইছি না। সেদিন আইছলা আমরার বাড়ি। বইলা, কইলাম, "চাও খাও।" খাইছইন, বুঝছো? চা খাইয়াও উঠিয়া কুনবায় গেছইন গি। কইলা, তান কানো বুলে যাইতা। কানো যাবা, তান যাবা ছাড়া আর ছাড়ে না। না। ও তো, ও তো বেটা আইছে। আইছে নি? মামুনি বা, সালাম আলাইকুম। সালাম আলাইকুম। ওর বুয়াইর। কানো গেছে? বুয়াইর না মুখি কয়টা এখন তুলতাম, বুঝছস নি? ওই সদাই লাগে মুখি করা তুলে লিয়ে আইলাম। আমি আবার তো এটা করি। আনছো না নি কয়টা? কিতা করা, ভালা আছো নি? ওরে বা, তোমারে তো পাই না, বুঝছো নি? তোমারে তো পাই না, তুমিও মুরুগ করে কিন্তু মুরুগ লাভ অইছে না তো। কিন্তু এটা বন্ধু হিসাবে বাদ দিলে এটা, বুঝছো? এগুলা লাভ না অইলে মূল্য যাইতো কিনি কও? যে বন্ধু, ইনো কিতা করো? কানো যাইতা? আমার আর যাবা কানো, আইছলাম তোরা উড়ি পারি যাম। ও। এখন ই রইদ দেখিয়া আমি আমার অনো বই রইছি। তে উড়ি বেশি ধরছে নি? ধরা বলতে এমন বেশিও নায়, কমও নায়, খাইয়া কিছু আছে। তো বেচাও না, যেগুন বাঁচি যায়, ওগুন আমারে বেচিলাও না। দিলাই মনে কর দিলাই। বেচতাম গিয়া, তুমি আগে মুরুগ নিলায়। আর তুমি ওবায় দেখলে হবায় আটো, আর উড়ি দিয়া যদি আর তোমারে দেখাও মিলে না, তে কিতা করমু? আমি রে বা আসলে বুঝছো নি, ইতা কারবার উরবার করছি না, বুঝছো না নি? মাইয়ে টেকা দিলা 700, ওগুন দি চলাফিরা করতাম চাইলাম। আর মুরুগুন নিয়া, এগুন তোমার কাছে নিছি তো 900 টেকা দি, 200 টেকা বাকি থইলাম। আর বাদে এগুন তো লস খাইছি, দুইটা নালি ছুটিয়া গেছইন গি। খারাতাই নালি বারাইয়া দৌড় দিছি না, পারছি না, কুদাইতে কুদাইতে আর হেরান। ইতা বাদ দিলা, বুঝছো নি? দিমু এমনে, ইতা এমনে দাবি ছুটাইমু, বুঝছো না নি? আমি তো কই আর মনে কই এগুন নিয়া কিতা অইলা, মরি গেলা না কিতা? না, এগুন ছুটিয়া দুগু গেছইন, কার দুগু, বুঝছো নি? ও বেচিছি, ইতা তোমার বাড়িতে গেছে না, লগ ছাড়া কিতা রাগ অইয়া কিতা অই গেছে, লস অই গেছে আমার। যে তে অলা মূল যাইতো কিনি? দিমু, ইতা অত মাত জিও করো না। আচ্ছা, উড়ি বেচতায় নি তে? উড়ি বেচা বলতে এমন বেচার থাকে না, বুঝি যে তুড়া তুড়ি বাঁচে। বাঁচলে কুটুম কেশো তাত মনে তোর দিলাইলায়। তা আমি তো কুটুম বা, তোমার তো আমরা বইন দিয়ে বিয়া দিতে, তুমি আমার কোনো কুটুম না, বিয়াও তো হলো সময়। কুটুম তো ঠিক আছে, তোমারে খাবাইছি মুরুগ। আর হো কুটুমরে খাবাইলি মুড়ি। এখন করমু কিতা কও? মাইর তো আর কেউরর লগে করা যাইতো না, সারাও কুটুম। আচ্ছা, তে যে করো। বহুত কিতা বলা বাইক না, বেড়া কিতা যাইতে, মানে মুখি কোন তুলতা? ওই যাইমু। যাবি, যাবি, যাবি। রইতা ভাই আর। যাও, কিতা, মামুর কথা শুনুন না, এটা শুনলে তো বেড়া যাও। মামু, এটা বুঝে মাত মাতিম, যাও। আর ওই যে মুখি যাবে তুলো, মামু। তুমি তো বাজারও বেচিয়া দিও আমরা। দিমু বেড়া, যা, যা। তো মাত নাই। যা, যা, গরু দেখি স্যার, মুখি কোন তুলা সাথে শুকাই দিও। আমি দেখি তুমি আগর লাখান হুরা রইছো, আবো অশান্তি তোমার ভিতরে রইছে। ও, যে হইছে রে। আচ্ছা, কও। যাও, যাও, খাইও না, যাও। মামুর কথাই যাও না। এরে, তোমার লাগাবাই মমতা আসলো। হগু বালা করি দেখো গেছে কিনি। না, এর মমতার বিয়া অই গেছে নি? বিয়া অইছে বলতে, অইছে ইলা বালা, বাগর জাগাত নাই। ছাড়ি দিব নি? কিতা কইতাম, তার মনর ভাব তো বুঝা যার, নইলে ছাড়লে তো এখন বিপদ। ও জীবনর পয়লা কুনানো মন দিলে, অন্য নানির সমস্যা। ইগে পুলিশ খুব ডরায়। গতিকে ছাড়বো করি বুঝিয়ার না। বুঝলাম, যে অইছে। হ্যাঁ? আর যে কিতা অইছে? লাকি? লাকি নি? তুমি আবার বিয়া শাদি করছো না নি? বিয়া করতা, আমারে বেটি দেইন না, কইন আমি আড়ুয়া। ইতা কিতা মাতো, কুনু আড়ুয়া দেশো বাকি রইছে নি বিয়ার বাকি? এ? তুমি আরেক আড়ুয়া, কে কইছে তুমারে আড়ুয়া? মানষে কইন আমি আড়ুয়া, তাইলে বেটিন দেইন না, কইন আমি আড়ুয়া। হায় রে হায়। অউ যেগু আড়ুয়া, অগুয়ে তুমারে আড়ুয়া দেখে। ইতার ধারা লইও না, বন্ধ করো ইতার ধারা। আমি শিয়ান মানুষ না, আমি আড়ুয়া, ঠিক আছে। আমি তো দেখো না লস খাইলাই বিজনেস লাগি, তার লাগি আমি আড়ুয়া মানুষ। তুমার বাপ কিতা আছইন নি আগো, ই বেটা? তাইন আছইন। তাইলে তাইন খিয়াল করইন না নি? তাইন খিয়াল করে কিতা, তাইন তো চাইয়া দেখইন আমি আড়ুয়া। তে মনো করো তুমি রুজি রোজগার করো না বা কিছু মানে বগলামি করো, গতিকে তো আড়ুয়া কইতরা। আচ্ছা, যে করো, 20টা টেকা দেও না। অউ তুমার আগর আমি বুঝ পাইয়ার, তুমার আগর হাবুইতা রইছে। তো দেখ, যে অইছে, দিতা নাই নি 20 টেকা? না, 20 টেকা অখনো নাই। বিড়িও নাই নি? বিড়ি তো আমি বেশ খাইও না। তে বউ, আমি দেখ গিয়া। কুনু ধারো দোকান আছে পাইবায়, বিড়ি পাইবায়। লগাই অগু বুলে আড়ুয়া, হে মতলবর শিয়ান তার বাপর লাখান। তার বাপে আগে তা করতা করি করি করি। এখন কিছু তো নাই কমছে, কিছু খাইছিল ঠিক অইছে। মুরুগ নিলে পয়সা দে না, আইজ আবার কুদার হে উড়িনতো। তে 20 টেকা আনতো, বিড়ি খাইতো। বিড়িও তো এখন মানষে খাইন নি। বিড়ি খাইলে মানষর কি অবস্থা অয়, যেইন তাইন মরছইন, বিড়ি খাইয়া খাইয়া এইন তাইন বুঝ পাইছইন। ভাইগনা রে। ও মামা, কও। ইতা গাছ ইতা ফুকে ধরি দিছে না কিতা? ফুকে ধরছইন, ঔষধ মারিয়ার এখন বর্তমানে। ও, তে হি কয়রু দিলাইছো না নি? ওই কয়, ইতা সব দিলাইছি। আচ্ছা, দেও রে, বালা করি দেও একটু, বুঝছো নি? আর দিয়া কুড়খানটা দিলাইলে বেশ বালা অইলো, পারবা নি তুমি? চাওয়া খাইছো নি কুনটা? চা খাইছি একবার অইলে, আর খাইছি না। এখন ঔষধ মারাত আইছি, ফুকে সাতাইটা বেশি। তে কাম করো, আর এক পাঁচ লো দিলাও দিয়া ভাত খাইলিবা গিয়া, এখন খাইবার সময় অইছে। ওই ওখান শেষ করিয়া যাই নাকি? ইগুরে, ও দেখো, আইছে আমার লখাই। আর কুন ফরামিশ লইয়া যে আর আল্লাহ পাকে জানে। দমলো রে, আমার বেলগুড়িটাও তো বাগিনা খুঁটিয়াগু লাগাইও রে বনো বাদে। বেশ আগল হামাই যিবা। আর গুয়া আছে অনো, খাইলিও তোরা। কিতা? খানছো না রে? কিতা অইছে কোথায়? ফামখান দে, সালাম করি আগে। ও, ফাম দিলাইতে কিতা আর না নি? ফাম দিতাম কিতা কও? দেও, আগে সালাম কইলে দেও বা দেও। নালা মারতে দা নিলে, চাইর ভাইয়া কইলে বিয়ালে দিলাইও, কইয়া পয়সাও নাই, আর তোর খবরও নাই। এগুর ফটো পড়িয়া না নি, আলি উঠি গেছে দেখছি, দেখো। ফামখান দে, সালাম করে দে, কইমু, দে, মজার এক ঘটনা। তোর মতলব কিতা আগে ওখান যা কোথায়? মতলবটা বুঝি। সালাম করার তো মতলব লাগে একটা পিছনে। আছে, তুমি তো বলে দেওয়াই সালাম করা। প্রথম বসে এখন কইলে দেও, দেও। আচ্ছা, আইছো যখন করিলা, ঠিক আছে, অইলে দেখ। আমারে কিন্তু ঠকিস না আর। না, ঠকতা না, ও তুমি গতদিন যে ঠকছত, ওখানে পারতাম না। ও, আরে তো কইলা, কইলা, কইলা। আরে তোরা উড়াই দেও। ফালাই দিবে আমারে কুনবা দিয়া আরো। তোরা উড়াই দেও রে বা, ইনা আমি লাগাল অইতাম না। ও কো কিতা এখন? কি অইছে? অন্তে মূলা দেও না এক 10 আলি। আমি ন কইয়ার, ফাম দিলাইতে। 10 আলি দি কিতা করতে? তোর যদি খাইবার টেকা লাগে, অন্তত দুইটা তুলিয়া নাকি কলে কলে। আর 10 আলি আর 8 আলি ইতা গান গাইস না। ইতা বউত মেহনত করে। ওই দেখ, বাইগনা দি ওষুধ দেওয়াইয়ার, কত টেকা খরচ আমার। কিতা অইছে? মূলা 10 আলি দিলে কিতা? অত বারা খরচ দেও না 10 আলি। আর দেরিয়া মাতিস না। তোর মাত কথা মোটেও ভালা লাগে না। 10 আলি তুই কুন বিবেকে কইলে? একটা সাত দিয়া পয়সারে কইলে নি? বুলে দেখি একটা আলুত ওষুধ মারা সাত দে। পয়সা দি লাগাইয়া খেত করাইয়া। তোমার ওটা, আমরা বইনরে যেলা তোমার লগে বিয়া দিছি, এবলা কততা দিছি, খাতা, বালিশ, এর বাদে পালং, আলনা, চেয়ার, টেবুল। 10 আলি মূলা কইলা, কিতা কইলাম? তো বেশি কইলাম। এই, খাতা বালিশর তুই হিসাব তুকাস কিতা রে? তুই বিয়ার বাদ থাকি লইয়া তুই যত টেকার জিনিস নিছস, তোর পাওর যে স্যান্ডেল, আমার দেওয়া, তোর ভাইসাবে দিছইন। আর বেটাগিরি মাতরে, ও ভাই কুদাল এখান লই লাগাইয়া। আবার আমার কগু ভাইসাব, তো তোমার গেছে তো কই 10 আলি। ও তো তোমার সারা দিলাইমু আমি। আমার আর বুধ ভবিষ্যৎ নাই। বাচ্চা কাচ্চা আমার আর নাই, নানি। খালি তোমার হালার বাসায় বইতাল আমার অইবো। ওগু বাচ্চা নি? ওগু যে, নাই মুরব্বি ফুরতো ওগু। দেরিয়া মাতিস না। বাড়ি বা যা, গিয়া কিছু খা গিয়া যা। সকালের সময় কুনবা বাড়িছে সফরো। তোমার বাড়ি গেলাম, বাইক না গেল গিয়া কইলে তো, তুমি কইরা, তুমি খুঁজাইছো, তার লাগি আইছি, না আইলাম না তো। আর দেরিয়া, তুই কিতা, তোরে কে খুঁজাইবো রে? আমার কুন দরকার আছে নি তোরে দিয়া? তোরে দিয়া আমার কুনু স্বপ্ন নাই, কুনু বল ভরসা নাই। বুঝছস নি? তুই তোর বাবে চল, যেমনে খুশি এমনে চল। তে আমরা বাড়াইলাম, যাইতাম গিয়া, বাড়ি যাইতাম গিয়া। ও, এখন বাড়া আমার উপরে পড়লো নি? তোরে কুন বুতে কইছিল বাদ দিয়া আইতে? আমি তোরে দাও দিয়া আনছি নি, অনো, তোরে বাড়া দিতাম। তুমি আমার কিজাত বনি জামাই রে বউ? ও, দুইটা মূলা লইয়া কুনু মতে যাগি। না, দুইটা লাগতো না, আমার দিলে 10 আলি দেওয়া না, দরকার নাই। 10 আলি ইনো তোর রাখা নাই। আমি ফুরিয়ানি দিতাম না, ফুরিয়ানি দিয়া গিয়া চুররে বান্ধিয়া পিটিমু। তুই হি বাড়িরও লতবত সারা ছিড়িয়া থইয়া তুই ছাগল এগু লইয়া আইছো টানিয়া রাইত। এগুরে লত সব খাবাইছো তো আমার ছাগল। ছাগল এগু আমি আনছি না, ছাগল এগু আমি কুড়াইতাম আসলে, এগু তো কুড়া, এগু আমার ছাগল, তুই কুড়াইতে কিতা লাগি রে? হি বাড়ির লত ছিড়ে এখন আমি ভরিয়া দেওয়া লাগছে বেটার লত। তোরে যেবা দেই খালি ফৌল করস তুই। তোর একটা অভ্যাস বানাইলিছস। তোমার নাম লেখা আসলে ছাগল, আমি তো চিনছি না, আমি তো নিছিলাম কিন্তু। চুরি করছি না আমি। ছাগল আবার নাম লেখা থাকে নি? ইটা তোরে কোন পাগলে কইছে? ছাগল এগু তুই আমার জানোস না নি, এগু চিত্রা আর খালা এগু ছাগল আমার, ও তো একটা ছাগল, আর কটা আমার? আমার 10 আলি মুলা দিলাও রে বা, দিলাও, বেড়া করি না, দিলাও। এক কাম কর, কোন ভাইসাব তো সাথ দিয়া যাস না, পারবে নি? সাথ দিলাম না তো, এখন আমার টাইম নাই। ইতা পারতায় না, খাইতে। না, আমি তো এখন নমাজ পড়ি, পাঁচ ওয়াক্ত নমাজ পড়ি, তো জোহরর ওয়াক্ত অই গেছে। মানষে কইন বুলে, লিল্লা পাইলে আলকাতরাও খাইলাইন, যে তুমি হউজ অইতে, কাম করতে নাই, আর খালি মুলা নিতা গিয়া, আর তা নিতা গিয়া। অন্তত দুইটা দিলা রে বাগিনা, পাগলগো যাওগি, আর এখন বাড়ি ঘরো যা। দুইটা না রে। 10 আলি রে বা। আমারে কাম করবে নিতে। কিতা? তুই নে, আমরা অন্তত নে, তোরা পিয়াজ আর রসুন এগুলা বাড়িত আনি, তোর বইনে কইছে, কিতা রান্ধিতে কইছে, বুঝলি? ইটা দিব তো, পয়সা দে, পয়সা দে, যাই। আগে লইয়া যা, আগে লইয়া আইস। তো পয়সা কেন হইতো আমি? পয়সা তোর বইনে দিব। অন্তত নাকি অতা জিনিস তো ইয়া, আর মুলা 2 আলি নিস কি যা। আমি কলে কলে দিলাই পয়সা। পয়সা কারো তো আতে? ও তো বইনে গিয়া কইছে, কইলে দিব। কারো তো এখন আতে, আমি তো আতে বিশ্বাস করতাম না। তোর বইন এটাই তো আছে। ও তো বইনে আমার বেশ বিশ্বাস করে না। কারো তো কোন বাসত কিলা তা তো ও কইলে ও দেখা যাচ্ছে এখন। ও কথাটা তোর কাছ থেকে উগালতাম করি আমি তোরে ফেরাই করি। তোর বইনে তোরে যারা বিশ্বাস করে না, আমি বইনে তোরে কেমনে তোরে বিশ্বাস করতাম কছাই? তৈয়ার গিয়া। মুলা দিয়া লইয়া যা। না। নিতে নাই নি? যা, বাঘ। অন্য ইয়ে 27 আমার কামড় আর নষ্ট করে। দে রে বাঘ না, বাদ দেও। আর ভাত খাইলি ব্যাগ আছে, বেশ দেরি করতে নাই। ওই মামা, বেলুয়া কই গেছে? ও পাগল ভাই, ও না, আমার ও না, হাদারি মাথা নেই লুয়ার। তারে পাগল, হকল দিনকুর পাগল। ও তারে 10 আলি দিলাই, যা, আইছে। অবস্থা আছে, 10 আলি মুলা তারে দিলে আমার রইব না, বিছরা, বিছরাই 10 আলি হইতো নাই। সারা বিছরাই হইব 5 আলি। আর 10 আলি দিলাইলে বাকি 5 আলি হইতো। আসসালামু আলাইকুম। কিতা ভাইসাব, কিতা করো? না। তো কই থাকি আইন? আমার বাড়ি কোন জাগা? এই যে কোন জাগা থাকি আইরা? কই যাইতা? ও, আপনারার গাঁও তো ন, আমার কুটুম বাড়ি এখান আছে না, আবার আইছি। যাইতাম। দেখুন, দেখুন। ভাই, আতর বাজার, ইটা কিতা আতর? তো সেন্ট রে বা। ইটা আতর না, ইটা বডি স্প্রে। এরে, ইটা করন কি? না, সেন্ট লাগাই। যে অইছে, আমার রে বা যে দুঃখ রে বা, একটা সেন্ট যদি দিতে আমারে। কিতা দুঃখ তোমার? আমার নানি, একটা, আমরা গাঁওর নানি একটা ফুড়ি যে সুন্দর আছলো, আমি যে মায়া করতাম, আমি রে, কুরকুরি, ডাইলমুড়ি তা নিয়া যত বারা দিতাম আমি, সাবন, ক্রিম। আচ্ছা, বুঝছি। তো সেন্টর লগে তোমার ফুড়িগুর সম্পর্ক কিতা? ও তো তাই ওলা সেন্ট লাগাই, তখন সেন্ট লাগাই তো। আর তো মনে করো, আমার আরাম লাগতো সেন্ট, তাই তো। মজা লাগে নি? ও তো সেন্ট লাগাইতো। মজা লাগে নি? আমি তো মায়া করতাম রে বা। কিতা নাম ফুড়িগুর? ওর নাম হলো মমতা, মমতা বেগম। তো সুন্দর ফুড়ি বুঝছো নি রে বা। বেইমানি করিলিছে। তো আমি বুঝি না যে ও বার্তার বুঝি না। তার লাগি আমি কইছি, কোনটা বিয়া অইছে, আমার বন্নি বাড়ি তো দাঁড়ো তো। আমার বাড়ি অইলো গিয়া ও ফুরগাঁও। কেমন আগে বিয়া অইছে? এক 3 মাস অইবো, 3 মাস অইবো। আমি আজকে দিকে 3 মাস। আমি যে মায়া করতাম না নি, আমি তো বাড়ি যাইমু, যাইমু। খানো, তার জামাইর বাড়ি নি? ও, তার জামাইরে পাইলে আমি কইমু, বুঝাইয়া কইলে জামাইয়ে মানবো। আমি আনলিমু। আনলিও আনি। তোমার নাম কিতা? হ্যাঁ, আমার নাম লখাই উদ্দিন। লখাই নি তোমার নাম? হ্যাঁ। ও, তুমি নি লখাই? চিনো নি আমারে? না, হুনছি, গপ হুনছি তোমার। আমি তো মনে মনে তুকাইয়ার, তোমারে পাই না। বুঝছো না নি? না, আমি তুকাইয়ার আর কি, তোমার লাগাল পাইতাম আসলে। আমার তো আমার মমতার ফটো আছে, এরপরে যে আসলে আমার মানে, অন্য মানে গেছে না, দেখা যায় না, ফটো আছে, 14-15টা ফটো আছে। হ্যাঁ, যে সুন্দর সুন্দর। ফটো আছে? এরপরে আমার তো মোবাইল নাই, ওই আমরা 15ই আগস্ট নানি গিয়া স্টুডিওত তুলছিলাম আমরা। অলা আমি গলা ধরে তুলছি। আমি কইছিলাম, দিলাইতাম যে মানষরে দেখাইতাম, বুঝছো নি? এখন আমি আজকে শুনছি তো বিয়া দিলাইছি। আমি মমতারে এখন ফটো তো আছে আমার লগে, সারা আমি যে করম, পোস্টার টোস্টার লাগাইয়া দিই। আর তাই জামাইরে পাইলে সব তুলে। দেখছো, হবিস আমার লগে বিয়া করছে। মমতার জামাইরে চিনো নি তুমি? না, না, ওগু তো আমার দুশমন। শয়তান, আইয়া পাইছে না, আস্তা দুনিয়াতে ফুলিন্তর অভাব নেই রে ভাই। আইয়া মমতারে বিয়া করলো। আচ্ছা, ইয়ে অইছে, তে হুনলাম তুমি নু মসজিদর মেসাবরে ফটো দেখাইছো, মসজিদর মেসাব ওটাই ফটো দিছো, মমতার আর তোমার ফটো। তে দিমু না নি তে, আমার লগে কত বড় বেইমানি করছে, আমি দিবা লাগছে। আর কারে দেখাইছো? আর তো আমার লগর বন্ধুটাই দুটাই আছে দুগুরো। তারা গরু রাখইন, তারা দুটাই দুইটাই লইছে। ওই দেখাই মানুষরে। চিনিলাক, আলগা ভাই আমার লগে। মমতার বাড়ি থাকি যদি তোমারটাই দিলা না যদি, তোমার বাড়ি থাকি তো আনলা না, তে তুমি ই ফটো ইগুন কিতার লাগি চিত্রাইতরায়? তোমার আগে সম্পর্ক আছলো, ভালা আছলো, এখন তো আর নাই। তে তোমার দলে কিতার লাগি রে বা? তুমি কে? আমারে চিনো না, না নি? না। মমতার জামাইরে চিনো নি? না। চিনো? চিনো না? আমি তো তোমার লাগাল পাইলাম না, করি অত দিচ্ছি না। উবা। তাইন লখাই। লখাই, আমি তানরে তুকাইয়া পাইয়ার না আইজ অতদিন থাকি। লখাই বুলে তাইন। চিন্তা করতে। বাটপার কুনু। বাটপারে আর জাগা পানি। ইস্কু না না। ও ভাই সাহেব। ও ভাই সাহেব। ও ভাই সাহেব। আসসালামু আলাইকুম। ও ভাই, একটু আইন না। না, ঘরে দি না, ঘরে দি না, ভাই আইন। ও ভাই আইন, থুড়া জরুরি মাত আছে। আইন, ও ভাই, আন্দারো আইন, চিন পাইতা নায়, এখন সে বাতাই। আমারে চিন পাইতা নায়। আমি আপনারার অউ হুবর বাড়ির যে মমতা। মমতা, ওই যে বিয়া অইছে, অউ ফুড়ি নি? 3 মাস, 3.5 মাস অর। আচ্ছা, লখাই আপনার কিতা? লখাই তো আমার হালা রে বা। আপনারার বাড়ি বুলে থাকে? থাকে ওখানে, ও আওয়া যাওয়া করে তার বনি বাড়ি হিসাবে। ও। আপনে লখাইর বনি জামাই না নি? ওই আমি নিজে বনি জামাই। আচ্ছা, অউ যে আপনারা থাকতে সময় যে লখাইয়ে, অউ যে কাণ্ড করের, অউ যে যেতা করের, অতা বালা কাম করের নি কইন চাই? অউ মসজিদর মেসাবর গেছে তার ফটো, তা হগুর লগর জয়েন্ট ফটো, তা দের, অতা করের, অতা সুয়াং করের, অতা জিনিস বালা করের নি কইন চাই? বালা, কিওর ফটো রে বাবা? আমি তো কুনতা বুঝি না, কিতা করায় তুমি? হুনইন, আপনে বনি জামাই হিসাবে, আমি তো আসলে চিনি না লখাই কে আর খানো কিতা। না, না, আমি পাইছলাম রাস্তাত। আমার লগে হে, আমি অচিন মানুষ, আমার লগে যেতা ব্যবহার, যেতা মাত কথা মাতের হে, যেতা করের আর কি। কওয়ার মতো নায়, বুঝছইন নি, অগুর ব্যাপারে। ইটা তো কইতাম পারি না। আচ্ছা, আমি ঠিক আছে, আউকা আইছে। আমি তারে ফাড়া মারি ধরি আমি জিকাইমু আইজ। কিতা লাগি হে ফটো, সিনেমার ফটো তো বাড়ছে না কিতা, না কিতা আমি ইস বা, আপনারে কিতা কইলাম মনো থুড়া আগে? আপনারার ফুবর বাড়ির অউ মেয়ে মমতার ফটো। অয়। অউ তো তার জয়েন্ট ফটো, একলগে জয়েন্ট ফটো, ছোট মসজিদর মেসাবর গেছে হে ফটো দের, ফটো দেখার, অতা করের, তার বন্ধু বান্ধব অতারে দেখার, অতারে দের। ক্যামেরা পাইলো কেনে? আমার লগে ডাইরেক্ট হে গফ করের, অনো হে 15ই আগস্টর দিন বুলে খানো গেছে, গিয়া বুলে খানো কিতা করিয়া, কিতা কিতা করিয়া ফটো উঠাইছে। ও, তে তো, আচ্ছা, হবা। কইছো তো বালা কথা, সুন্দর কথা। আমি চেষ্টা করমু তার গেছে আমি জিনিসটা উগালতাম, বুঝছো নি? আমি আই যাও, আইবো আমার বাড়িত একবার আয়, রোজর মাঝে। আইলে আমি জিকাইমু। যে আপনার লগে বুলে খুব লেট পেট তার। ও, তার বাপ নাই, বুঝছো না নি? ও কিছু নিজেও মায়া করে, কুদা মাদা মরে, কথা, ও তো আইছে, ও মারতে না তো আইছে। ওই, ওই ভাই, ওই, ওই। ও জিকাই, ও জিকাও। আচ্ছা, জিকাইমু, অনুবা। আচ্ছা। এই হুন, কান্দিস না। ভঙ্গি করিস না। আমি তুই খবর লইতে লইতে খবর তিন চাইর জনরে জিকাইয়া এর বাদে আমি সন্ধান পাইছি যে আপনার বাড়ি অখান। ও ভাই, আয়। ই হুয়ার চিনস তুই? মমতার জামাই। মমতার জামাই। তে তুই কিতা মাতছস তার লগে? হ্যাঁ? কিচ্ছু মাতছি না, আমি খালি জিকাইছি, "তাইন বালা আছইন নি?" সালাম করতে মানে মারা লাগাইছে। মারা লাগাইছে নি? অতা করছিস, তুই সালাম করছিলি নি আমারে? সালাম করছিলি নি? তো করছি না নি, বনি জামাই তো সালাম করবো না নি তে। তুই আমারে চিনস নি? আমারে চিনতে নি? চিনস নি? ই বাটপারি করস কিতা লাগি? আর ও ফটোর ব্যাপার আপনে জিকাইন। আর ফটো কিতা করছস? তার ফটো কিতা? মমতার ফটোরে তুই কিতা করছস? আমি মমতার ফটো বানাইতাম। তে ফটো নু করছো তুই 15 আগস্টর দিন গিয়া, বাটপারি মাতিস না, বাটপারি মাতিস না, পারিল যদি যেমনে তামসা লাগাইমু না নি। তোমার সামনে মারতো কয় আমার অনুমান তুমি। ও ভাই আয়, ও ভাই আয়। তুই কো ফটো কিতা করছস? আর ই বেটার লগে মমতার বিয়া অইছে কেন জানোস না নি তুই? আর ই ফটোটা ইগুন মানষর দেখাস কিতা লাগি? শরমর কথা না নি? হ্যাঁ? শরমর কথা না নি তুই? ই কিতা করছস তুই অবস্থা কর যাই। ফটো আমি, আমার নাই ফটো, আমি জানি নাই। তো কে কইছে? তোর আর দেবো আছে নি? ও বিড়ি খাইলায়, ও ফটো মানষর দিলায়, ও তাই ইয়ে কইলায়। তুই তো মান সম্মানটা আমার ডুবাইয়া খাইলি। তার মানি বেগো তো, তার মানি বেগো তো ফটো। আয়, বড় ভাই। আপনে জানেন বা, রাগ করে আমি তার 16 আনা বিচার, আমি 17 আনা করি দিয়া, বুঝছো নি? আর আমি সম্পূর্ণ তো তোলা ফটো সব জ্বালাই ফেলাই দিমু। বাবা রে, দুঃখিত অইও না আমার উপরে, বুঝছো নি? আমার হালাগু তো আগুয়া যাবে। শুনইন, আপনে মুরব্বী মানুষ, আমি তো আসলে তার বাড়ি ঘরও চিনিয়ার না, কুন্তা নাই। আপনে গার্জিয়ান হিসাবে আপনারে ইয়ে করলাম, কিন্তু আপনে একটা জিনিস চিন্তা করি চাইয়া দেখইন, দুইটা মানষর জীবন নষ্ট অই যায়, কারণ বাটপারির একটা সীমা আছে। অয়, অয়। তার লগে যদি তার সম্পর্ক থাকত না। ইতা হুদা, সারা হুদা, ইবেলা নালে আরো মিছা মাত, তুই ইতা বিশ্বাস করিস না। তুই ঘরো যা, যাই, ঘরো যা। আমি ও বেটা একটা বুঝ দিয়াই। ফাইজলামি করবে, তুই অন্য পথে ঘাটে যেমনে খুশি অমনে চলবে, মান সম্মান টানাটুনি। ইতা কোন ধরনের কারবার শিখছস তুই? ঘরো যাইতে নি তুই অনো, ঘরো যা, আমি এটা বুঝ দিয়াই। বাবা। তুমি মিয়া আর পাইছো না, আমার মমতারে বিয়া করলাই। আল্লাহকে ওয়াস্তে। আর এই পাগল গুতা মাত খানা মাতিও না। আর রাগ গুসা করো না, বা আমার কাছে বাদ দেও, বুঝছো? আমি তার 16 আনা বিচার করি দিমু। বিচার কথা না, 100 বার বিচার করমু। এই যে কথা কইছো, আমি পুরা দেখিয়া দিমু। না, না, চিন্তা করছইন না কারবারটা আপনে। তার সম্পর্ক থাকে যদি তার 27 বছর থাকে না, তার অতটা থাকে না, ইতা হে এখন ইনো ইয়ে করার দরকার আছে নি? সম্পর্ক বাইটা সারা মিছা মাত, মানুষ আজ থাকি সুজা, বুঝছো না নি? ও ফটো মনে কিওর বা সুজা? বাটপারি, খালি বাটপারির ওটা সিস্টেম। এখন মাত অইছে কিতা? মাত অইছে, আমি তো জিনিসটা দেখইন, আমি হুনছি যখন বা হেও আমারে কইছে, আমি জিনিসটা যদি, মানে, কইলাম আগে দেখি যাচাই করিয়া, কিতা, কেমন কিতা, কতটুক। অইন্য মানুষ অইলে তো আইজ অতদিনে হারলো নে বেড়া লাগিয়া। ওই, ঘর ভাংলো নে ফুড়িটা, ইখান তো মাথা সারা বা, মান সম্মান ব্যাপারে কথা। আপনে ইয়ে করইন, একটা ব্যবস্থা করইন। আচ্ছা, ঠিক আছে, আমি দেখিয়া দিয়ার। আপনে যাইন, রাগ করইন। ভাই, হুনছাইন? ও যে আমি যাইতাম আবার বার অইয়া, আর ও তো সামনে তো বেটায় আমারে বিচার দিয়া গেল। ওই ফটো কিতা, আর তুই শয়তানটা কিতা লাগি কর দে কছাই, আর মান সম্মান লইয়া টানাটুনি, আর বেটার ফটো পাইয়া তুই বেইজ্জত কর দে। মানষর মনে যে মাইনষে কত সাপোর্ট করইন, হালাইনতে জাগা না। কিতা তোর সাপোর্ট করতাম? কুন জাগাত তোরে আমি সাহায্য করলাম না? তুই এক হালা, হ্যাঁ? আইজ তোর বাপ নাই, ও জাগাত আমি তোর বড় ভাইর দায়িত্ব নিয়া তোরে আমি ছোট থাকি বড় করিয়া তিলে তিলে তোরে আমি বড় করিয়া লালন পালন করিয়া অত দিয়া পৌঁছাইছি। আর তুই আরেক বেটার যে মান সম্মান আত দিলাইছস, এ কিতা অবস্থা তোর? মুলা দোষালি অইলে তোমার জান যায় কি দিতে পারো না। তোর অইছে এক মুলা, তুই ইতা যেতা অবস্থা লাগাইছস, তুই দেশো থাকতে দিতে নায়। তুই মান সম্মান আমার ডুবাইয়া মার দে। তোর বইনরে আনিয়া, আর অখান তোরে কইতাম নি? তোর বইনে হুনলে তোরে ফুরুন দি মারবো তো। ইতা তো আমি আবার হুনাইছি না। তো পারো না তো বাদ দেও, আর বইনরে আমি আর এখানো মেলে। তুমি ইতা নিতে নিতে দুলাভাই আমার দরকার। এই, তুই কিতা মাতস? মুখ সামলাই মাত। তো কই আর তো ইতা হারামজাদা দুলাভাই আমার দরকার নাই, আমার বালা দুলাভাই লাগে, আমার বইন দিলাই যাও। আমি ইলা আমার তো মানুষ দুলাভাই কথা করে না, আমি কুড়ি করে ভালো ভাই, এখন তুমি দুনিয়ার হকলতা বুঝাস, আর তুই ইখান বুঝাস না। বইন কবার বিয়া দিতে, কবার বিয়া দিতে তুই। বইন আমি 15 বার, 20 বার, তোমার, তুমি কে, তুমি কে? হারামজাদা, কথা, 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 কথা কই নাই। কথা কই না, হারামজাদা সুসরা। আর যা বাড়ি থাকি বারইয়া, আর জিন্দেগি আমার বাড়িত ভাড়া মারবে না। এ খালা কুটুম, মায়া করতে করতে মাথা তুলি গেছে গিয়া। বইন জামাই কইয়া দিয়া আমার টিল্লা উঠবে, তে ট্যাং ভাঙ্গি ফালাই দিমু। বউত সহ্য করছি। গরিব অইতাম পারি অইলে বউত মান সম্মান লইয়া সমাজর মধ্যে আছি। আইজ তোর কারণে আমার মান সম্মান ধুলিস্যাৎ অই যার গিয়া। যেমনে যেভাবে খুশি এমনে মানষে চলরা। বাড়ি ঘরে বিচার আচার দিতরা। কুনুদিন আমার বাড়ির খুঁটার ভিতরে একটা মানুষ আইয়া ঢুকছে না বিচার লইয়া। আইজ একমাত্র হালাগর থেকে, হালার কারণে আইজ আমি মান সম্মানটা আমার ডুবিয়া যার। খবিস কুবাকুর। পথে ঘাটে যেমনে খুশি এমনে চলাফেরা, মানষর লগে তয় তমিজ বজায় রাখে না, কুন্তা না। মানষে বিচার আচার লইয়া বাড়ি ঘরে আইন, দেখরায় নি অবস্থা।